సినిమా పరిశ్రమలో ప్రజల్లో విశేష ఆదరణ పొందారు. ప్రజల ప్రేమను పరవశించి పోయారు. తమపై చూపుతున్న ఆదరణతో వారికి ఏదైనా చేయాలనే సదుద్దేశంతో ప్రజల మధ్యలోకి రావాలనుకున్నారు. అనుకున్నట్లే రాజకీయాలు పార్టీలు పెట్టి ప్రజల్లోకి వచ్చారు. ప్రజల మధ్యనే ఉంటూ వారి యోగక్షేమాలు తెలుసుకుంటూ పరిష్కార మార్గం చూపుతామని ఎన్నికల్లో పోటీ చేశారు. కొందరు గెలిచి నిలిస్తే మరికొందరు అక్కడే ఆగిపోయారు. మళ్ళీ సినిమాలోకి వెళ్ళారు. ఇప్పుడు ఈ కోవలోనే కోలీవుడ్ సూపర్ స్టార్ దళపతి విజయ్ రాజకీయ ఆరంగేట్రం చేశారు. మరి ఇప్పుడు ఈయన గెలిచి నిలుస్తారా, ఓడినా ప్రజల పక్షాన నిలుస్తారా లేదా అనేది హాట్ టాపిక్ గా మారింది. తమిళనాట హీరోగా ఎంతో క్రేజ్ సంపాదించుకున్న దళపతి విజయ్ తమిళ కావెట్రి కలగం పేరుతో పార్టీని స్థాపించారు. ప్రజలకు సేవ చేసేందుకు తన రాజకీయ ప్రయాణాన్ని ప్రారంభించారు. 2026లో జరగనున్న తమిళనాడు అసెంబ్లీ ఎన్నికల్లో పోటీ చేసేందుకు విజయ్ సన్నాహాలు చేస్తున్నారు. స్థానిక సమస్యలను పరిష్కరించడానికి రాష్ట్ర రాజకీయ రంగంలో గణనీయమైన మార్పు తీసుకురావడానికి తన పాపులారిటీని ఉపయోగించుకోవాలని విజయ్ లక్ష్యంగా పెట్టుకున్నారు. ఈవిఆర్ పెరియార్, కే కామరాజ్, బిఆర్ అంబేద్కర్, రాణివేలు నాచియార్, అంజలి అమ్మాల్ వారసత్వాన్ని కొనసాగిస్తానని దళపతి తెలిపారు. వారి ఆశయాలతో పార్టీని ముందుకు తీసుకెళ్తామని, లౌకిక సామాజిక న్యాయ సిద్ధాంతాల ప్రతిపాదక పనిచేస్తామని స్పష్టం చేశారు. సమాజంలో విభేదాలు సృష్టించేవారు, అవినీతిపరులు తమ పార్టీకి మొదటి శత్రువులని, ద్రావిడ భావజలాన్ని కాపాడుతామని చెప్పుకుంటూ రాష్ట్రాన్ని కుటుంబ సంస్థల వాడుకుంటున్న వారు తర్వాత శత్రువులని దళపతి విజయ్ వెల్లడించారు. ద్రవిడ తమిళ జాతీయవాద సిద్ధాంతాలు పాటిస్తామని, పుట్టుకతో అందరూ సమానులే అన్నది తమ పార్టీ సిద్ధాంతమని అన్నారు. కెరీర్ను పీక్స్ లో వదిలేసి తమిళనాడు ప్రజలపై తిరుగులేని విశ్వాసం నమ్మకంతో రాజకీయాల్లోకి వచ్చానన్నారు. மிகப்பெரிய சான்றாக இருக்கும். சோ மை டியர் ஃப்ரெண்ட்ஸ், உங்ககிட்ட ஒரு தனிப்பட்ட வேண்டுகோள். இந்த மத்தவங்க பின்னாடி மத்தவங்க கூட நிக்கிறவங்களை பார்த்து சொல்ற மாதிரி நம்மளை பார்த்து யாரு விசில் அடிச்சாங்க குஞ்சுன்னு சொல்லிடக்கூடாது.
நம்மளுடைய கொள்கை கோட்பாடுகளையும் வழிகாட்டி தலைவர்களையும் மனசுல நிறுத்தி நாம செயல்படுறத பார்த்து இவங்க வேகமானவங்க ஆனா விவேகமானவங்கன்னு சொல்லணும் எல்லாரும் அப்படி சொல்ல வைக்கிற மாதிரி நாம செயல்படணும் எஸ் சொல்லல முக்கியம் செயல் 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 தான் முக்கியம் இப்ப என்ன தேவை அது எப்படி தீர்த்து வைக்கிறது இப்ப என்ன ப்ராப்ளம் அதுக்கு என்ன சொல்யூஷன் இப்படி யோசிச்சாலே போதுங்க இப்படி யோசிச்சதா ஷார்ட் அண்ட் ஸ்வீட்டா நம்ம மக்கள் கிட்ட நாம எடுத்து சொன்னாலே போதும் அவங்களுக்கு நம்ம மேல கான்பிடன்ஸ் வரும் அது இல்லாம அரசியல நம்பிக்கை தரது இந்த கொள்கை கோட்பாடுகள் தானே அது யாருக்கிட்ட இருந்து எடுக்க போறோம் எப்படி அடாப்ட் பண்ண போறோம் எந்த ரூட்ல அப்ளை பண்ண போறோம்ங்கறத மக்கள் கிட்ட நாம தெளிவா சொல்ல வேண்டியது நம்மளோட கடமை இல்லையா அப்படி நம்மளுடைய கொள்கை தலைவர்கள் நம்ம ஃபாலோ பண்ண போற தலைவர்கள் நம்மளுடைய வழிகாட்டிகள் யார் யாருன்னு இப்ப நம்ம சொல்ல போறோம் அவங்க வேற யாரும் இல்ல இந்த மண்ணில வாழ்ந்தவங்க தான் இந்த மண்ணுக்காக வாழ்ந்தவங்க தான் இந்த மண்ணுக்கு அங்கீகாரம் வாங்கி தந்தவங்க தான் அதனாலேயே இந்த மண்ணோட அடையாளமாவும் மாறி போனவங்க தான் இப்படி எல்லாத்தையும் பூத கண்ணாடி வச்சு பாத்துக்கிட்டே இருந்தா எது உருப்படியா செய்ய முடியாது சில விஷயங்கள்ல பின் விளைவுகளை பத்தி யோசிக்காம இறங்கி அடிச்சாதான் நம்மள நம்புறவங்களுக்கு நல்லதே செய்ய முடியும்னு இங்க தோணுச்சு அதான் இறங்கியாச்சு இனி எதை பத்தி யோசிக்க கூடாது ஆனா எடுத்து வைக்கிற ஒவ்வொரு அடியிலையும் யோசனையும் நிதானமும் இருக்கணும்னு தான் முடிவு பண்ணி தான் வந்திருக்கிறோம் சி நாம யாரு நாம எவ்வளவு ஸ்ட்ராங் அப்படிங்கறதெல்லாம் சும்மா வாயில சொல்லக்கூடாது செயல்ல காட்டணும் அதை நிரூபிக்க அரசியல்ல நம்ம என்ன ஸ்டாண்ட் எடுக்க போறோங்கிறது தான் ரொம்ப இம்பார்ட்டன்ட் ஏன்னா அதுதான் நம்மளுடைய எதிரிகள் யாருன்னு சொல்லும் அப்படி ஒரு கரெக்டான ஒரு ஸ்டாண்ட் எடுத்துட்டாலே நம்மளுடைய எதிரிகள் யாருன்னு நாம சொல்ல தேவையில்லை அவங்களே நம்ம முன்னாடி வந்து நின்று நம்மளை எதிர்க்க ஆரம்பிப்பாங்க சமுதாய நல்லிணத்திற்குமான மிகப்பெரிய சான்றாக இருக்கும் So my dear friends, உங்ககிட்ட ஒரு தனிப்பட்ட வேண்டுகோள் இந்த மத்தவங்க பின்னாடி மத்தவங்க கூட நிக்கிறவங்களை பார்த்து சொல்ற மாதிரி நம்மளை பார்த்து யாரு விசில் அடிச்சாங்க குஞ்சுன்னு சொல்லிடக்கூடாது நம்மளுடைய கொள்கை கோட்பாடுகளையும் வழிகாட்டி தலைவர்களையும் மனசுல நிறுத்தி நாம செயல்படுறத பார்த்து இவங்க வேகமானவங்க ఇక విజయ్ కంటి ముందు రాజకీయాల్లోకి వచ్చిన వారి ప్రస్థానం ఎలా ఉందో చూద్దాం రాజకీయాల్లోకి తొలుత దక్షిణాదిలో తమిళ సినిమా సూపర్ స్టార్ ఎంజి రామచంద్రన్ అడుగుపెట్టారు సినిమాల్లో వచ్చిన విజయాలతో ప్రజాదరణ పొందిన ఎంజీఆర్ రాజకీయాల్లో సైతం ప్రజల ఆదర అభిమానాలు పొందారు రాజకీయాల్లోకి వచ్చిన తరువాత ముఖ్యమంత్రి పదవిలో చాలా కాలం కొనసాగారు ఆయన రాజకీయాల్లో ఉన్న సమయంలోనే హీరోయిన్గా మంచి స్థాయిలో ఉన్న జయలలితను 1977లో పాలిటిక్స్లోకి తీసుకెళ్లారు అప్పటి నుంచి ఏఐఏడిఎంకే పార్టీలో కీలకంగా వ్యవహరించారు ఎంజీఆర్ తరువాత 1991 జూన్ 24న తొలిసారి ముఖ్యమంత్రి అయ్యి వరుసగా 6 సార్లు ప్రమాణ స్వీకారం చేశారు நாங்கள் செய்திருக்கின்ற சாதனைகளை சொல்ல வேண்டுமானால் ஒரு துறைக்கு ஒரு நாள் தேவை ஒரு நாள் முழுவதும் தேவை அப்படியானால் இந்த 5 ஆண்டு காலத்தில் நாங்கள் செய்துள்ள சாதனைகள் முழுவதையும் சொல்லி முடிக்க வேண்டும் என்றால் 36 நாட்கள் நான் பதிலுரை இங்கே வழங்க வேண்டும் 36 நாட்கள் இந்த அவை கூட வேண்டும் 36 நாட்களும் சொல்லக்கூடிய அளவிற்கு அத்தனை சாதனைகளை புரிந்துள்ளோம் அவற்றையெல்லாம் சுருக்கி அதை போலவே மக்களால் எனது தலைமையிலான அரசு மக்களுக்காகவே எனது தலைமையிலான அரசு என்பதையும் சொல்லிக்கொள்ள விரும்புகிறேன் மக்களால் இந்த அரசு மக்களுக்காகவே இந்த அரசு சிலர் கேட்கலாம் குறிப்பில்லாமல் பேச முடியாதா என்று பேச முடியும் மணிக்கணக்கில் பேச முடியும் பொதுக்கூட்டங்களில் பேசுவது போல் முழங்க முடியும் செந்தமிழில் முழங்க முடியும் ஆனால் இத்தனை புள்ளி விவரங்களை நினைவில் வைத்துக் கொண்டு சொல்ல முடியுமா ஒவ்வொரு துறையை எடுத்துக்கொண்டாலும் 36 துறைகள் இருக்கின்றன அரசாங்கத்தில் ஒவ்வொரு துறையை எடுத்துக்கொண்டாலும் நாங்கள் செய்திருக்கின்ற రచయిత కరుణానిధి
द्रविड उद्यमंलो भागस्वामी अय्यारु आ तर्वात 1949లో అన్నాదురై ప్రారంభించిన డిఎంకె పార్టీలో చేరారు 1969 తర్వాత 5 సార్లు ముఖ్యమంత్రిగా కరుణానిధి గెలుపొందారు 60 సంవత్సరాల రాజకీయ జీవితంలో పోటీ చేసిన ప్రతి ఎన్నికలలో గెలిచి రికార్డు సృష్టించారు తమిళనాట రాజకీయాలు చూసిన స్వర్గీయ ఎన్టీఆర్ సైతం తెలుగు ప్రజలకు మంచి చేయాలనే సదుద్దేశంతో 1982లో తెలుగుదేశం పార్టీని స్థాపించారు 1983లో ఆంధ్రప్రదేశ్ పదవ ముఖ్యమంత్రిగా ఎన్టీ రామారావు ఎన్నికయ్యారు 1983 నుంచి 1994 మధ్య కాలంలో 3 సార్లు ముఖ్యమంత్రిగా ఉన్నారు మెగాస్టార్ చిరంజీవి 2008లో ఆంధ్రప్రదేశ్లో ప్రజారాజ్యం పార్టీని స్థాపించారు ఆ తర్వాత 2009లో వచ్చిన సార్వత్రిక ఎన్నికల్లో ప్రజారాజ్యం పెద్దగా ప్రభావం చూపలేకపోయింది దీంతో చిరంజీవి పిఆర్పిని భారతీయ జాతీయ కాంగ్రెస్లో విలీనం చేశారు కాంగ్రెస్ ప్రభుత్వంలో పర్యాటక శాఖ సహాయ మంత్రిగా బాధ్యతలు నిర్వహించారు ప్రస్తుతం సినిమాలతో బిజీగా ఉంటూ రాజకీయాలకు దూరంగా ఉంటున్నారు అయితే 2017లో రాజకీయాల్లోకి వచ్చిన రజనీకాంత్ కేవలం 26 రోజుల్లోనే తన ప్రయాణం ముగించారు ఇక ఆరోగ్యం దృష్ట్యా 2021లో ఆయన స్థాపించిన మక్కలే సేవై కచ్చిగా పార్టీని రద్దు చేశారు రజనీ తర్వాత రాజకీయ ఆరంగేట్రం చేసిన తర్వాత కమల్ హాసన్ 2018లో మక్కల్ నీతి మయ్యం అనే రాజకీయ పార్టీని స్థాపించారు తన పార్టీ ద్వారా సామాజిక న్యాయం సంస్కరణలపై దృష్టి సారించినప్పటికీ రాజకీయంగా కమల్ హాసన్ సక్సెస్ కాలేకపోయారు 2021లో తమిళనాడు అసెంబ్లీ ఎన్నికల్లో ఒక్క సీటు కూడా గెలవలేకపోయారు పవన్ కళ్యాణ్ 2014లో జనసేన పార్టీని స్థాపించి పూర్తి స్థాయి రాజకీయాల్లోకి వచ్చారు 2019లో గాజువాక భీమవరం నియోజకవర్గాల నుంచి పోటీ చేసి ఓటమి పాలయ్యారు ఆ తర్వాత ఇటీవల జరిగిన ఎన్నికల్లో పిఠాపురం నియోజకవర్గం నుంచి పోటీ చేసి 70,000 పైచిలుకు మెజార్టీతో గెలిచి డిప్యూటీ సీఎంగా కొనసాగుతున్నారు ఈ ఎన్నికల్లో టీడీపీ ఎన్డీఏ పార్టీలతో పొత్తు పెట్టుకుని జనసేన అభ్యర్థులు నిలబడిన ప్రతి చోట విజయకేతనం ఎగురవేశారు రాజకీయాల్లోకి వచ్చిన కొత్తలో పార్టీ స్థాపన సభలో ఉద్వేగపూరిత వ్యాఖ్యలు సమాజంలో సమూల మార్పులు తీసుకువస్తామని ప్రతి ఒక్కరూ చెప్పారు కానీ ప్రజా నాడిని అంచనా వేయలేకపోయారు రాజకీయాల్లో రాణించాలంటే ముందుకు ఎలా అడుగులు వేయాలి పార్టీని కింది స్థాయి నుంచి ఎలా బలోపితం చేయాలనే అంశాలపై అవగాహన లేక పార్టీలను ముందుకు నడిపించడంలో విఫలమయ్యారు గతంలో చిరంజీవి పవన్ కళ్యాణ్ కమల్ హాసన్ ఇప్పుడు విజయ్ తొలి సభలో ప్రజలకు అనేక హామీలు ఇచ్చారు కానీ తొలి ప్రయత్నంలోనే బోల్తా పడ్డారు ఇంతకీ ఇప్పుడు విజయ్ తనకంటే ముందు రాజకీయాల్లోకి వచ్చిన వారు చేసిన పొరపాటు చేయకుండా జాగ్రత్త పడతారా పాలిటిక్స్లో రాణించేందుకు అన్ని ట్రిక్స్ ఫాలో అవుతారా ప్రజలకు ఏం కావాలో తెలుసుకొని ఎలాంటి వ్యూహాలు రచించి రాజకీయాల్లో నిలదొక్కుంటారా లేదా అనేది వేచి చూడాల్సిందే